제가 오늘 첫째, 셋째예요. 근데 이거 셋째 주라서 형님들이 계시더라고요. 그래서 첫째, 셋째 주 제가 올라오는 날에서. 고생했어. 아유, 아이고. 오늘 어르신 머리도 다듬어 드리면 되겠다. 예. 어르신 머리 좀 다듬어. 이발 사왔네요. 이왕 뭐 가면 너무 안 된대. 뭐. 또 한번 얼마인데? 돼. 손 좀 돌래. 아니, 어떻게 올라오셨어요? 아, 형님 장화도 안 신고 구두 신고 오셨어요. 아, 여 와서 가리 신었어. 아이고, 아, 장갑 신고. 임 선생, 응? 카메라 내 거 좀 일로 돌려줘. 아, 이제 물이 이제는 막 잔뜩 있으니까 좀 안심이네. 일로 날 좀 찍어줘. 사관님 좀 찍어볼까? 내가 옛날에 모슴살이 할 적에 사관님 무슨 살이 했어요? 소원이 안- 모슴살이가 소원이 있댔어. 암만 그래도 안 믿을 사람은 한 사람도 없어. 한 달은 가 살았어. 그래서 그래도 안 믿어. 아, 이거 똑바로 비축했나 봐. 아유. 옆에서 봐도 안 믿어. 야, 오늘 잘 됐다. 이 형 우리하고 이런 영상도 많이 찍어. 응. 아이고. 사람 많으면 좋아. 많으면. 지금 올라오셨어요? 아이 우리 아침 일찍 왔어. 아침 5시에 나무 떨어졌다 그래가지고. 전화를 해서 베개나. 아이고 빨리 오라고. 그래가지고 이거 뭐 먹을 거 다 먹었잖아. 좀 남나? 해볼까? 해변 가서 만나가지고 집에 일찍 올랐어. 그 우동을 이제 뭐 냄비에다가 6시에 냄비에다 우동을 끓여가지고 난 나무 좀 빠개게요. 나무 빠기를 걸. 예, 저거 해야 돼. 그럼 빠개고. 어쨌든 근데 내 생각에는 형님 저거 좀 빠개고. 어차피 해다 놓은 거니까 나중에 도끼 내가 좋은 거 하나 사올 거야. 저걸로 약해. 아유 저거 힘을 못 써. 아니 그러니까 나머지 저쪽을 쌓아놓고 빠개야지. 이 빠개는 거 빠개고 도끼 내가 하나 사와야 돼. 이건 안 돼. 안 돼? 이게 도끼가 짧아가지고 왜 긁었어? 아이고. 뭐니 파워를 딱 주면은 뭐가 들어가야 되는데 도끼가 맥을 쫙 빼고 있어. 기계 가져와. 이거 전화르게. 아이, 벌써 물 지고 오셨네. 기계 가져오고. 기계 가져와. 기계. 나도 그래 여기서 살라고 하면 겸 써버리지. 난 요거 좀 빠개지는 걸 빠개고 여기는 나무 내가 많이 많이 잘라놨어요. 저처럼 한 상태입니다. 형님들 많이 이거는 저 멸다 기계로 전화를 넣어야 되니까. 어저께 왼쪽 지내셔 차영에다 하고 계셔서 크게는 말씀을 못 드리고. 우리가 또 가져와나? 나무 찔러고요. 아 거기에 말이야 저 기부인 사건 어르신들 쫙 올라갔다 놨는데 저 잘 가지고 계시고. 올라갔다 그거 짧아서 형님 못해요. 큰 기계 가져와. 근데 기부인이 사건 가려놓은 기라고 막 그거 견뎌나긴데. 예. 그래도 해주신다. 잘 계시는 잘 모습 계십니다. 어르신들 이렇게 잘 계십니다. 그래 그 옆에는 그 기중 사건 넣으려고 막 보라 그랬거든. 큰 형님들이 많이 오시는데 견뎌. 형님이랑 하기도 좋은 게 아니에요. 좀 민망할 정도로. 아이고, 진짜 요 나무 찍 우선 나무 찍어. 예, 형님. 응. 좀 고르겠습니다. 아우. 아유, 그렇게 좀 나무꾼 오셨습니다. 옛날 좀 미리도 나무가 없다는 영상을 보고 옛날 코한 말 좀. 아이고. 그러니까 우리가 저 깍새 아버님한테 낚였네. 남편은 어르신이 뗄감이 없어서 저는 지금 올라왔지만 낫을 들고 나무를 하신다 이러길래 큰일 났다 싶어 올라왔더니 깍새 아버님한테 낚였어. 형님들은 지금 아침 일찍 여기를 올라오셨다고 아까도 합니다. 얘기했는데 예. 깍새 들어봐. 예. 아침 6시에 빨리 넘어오래. 아, 예. 일찍 갔다 오제. 예. 그래 그럼 일찍 일어났었는데 배가 고파 베개. 그럼 태백 오면은 예. 그 뭐요 선지해장국이라 하고 사줘야 되잖아요. 예. 형님 배 안 고프지요? 자기 혼자 일방적으로 아, 배 안 고프지요? 예. 빨리 갔다 옵시다. 이거는 야 아무리 여기서 그러고 진짜로 알잖아요. 여기서 인제 밥 먹었어 인제 아침 안 먹고 점심 인제 먹다가 인제 아이고 원래 사과 형님은 숨 쉬는 거왜 이렇게 좋은 거죠?
그러니까 농담을 얼마나 좋아하시니까. 얼마나 맛있는지 먹고 이제 아래 갔다 올라오는데 못 올라오겠더라가. 물지 오셨네요. 진짜 6시에 집에서 출발. 여기 가서 나무 해오고. 셋다 시간이 좀 여유가 있어서 예. 가자 멀기 삼아. 비 한 마디 했어요. 오다 보니까 비안 영동 고속도로에 비가 막 쏟아졌거든요. 아 영동고속도로 갔구나. 그 길이 막혀가지고 공사 중이라 아하. 이제 도착했네. 이쪽아 찍어 저그 비지 나고 일로 와. 아 예. 일로 와. 뭐 알아서 나 보여. 근데 선수 이거 선수 우리보다도. 아이고 또 이게 나무꾼 형님 또 사람 소중한 건장비 수준이신데. 아 진짜 그거는 농담이 아니고. 예. 깍지하는 요새 영상에 내가 유심히 봤거든. 아 예 맞습니다. 예. 어르신이 낫을 놓고 나무를 한다는 둥 뭐래가지고. 아 뭐야 이게 다 떨어졌나 보다. 그래가지고 형님들 내가 자 선수 한주하고 남부도 없다. 어제 일로 오기로도 돼 있어서 두 내우가. 아 근데 내가 살살 또 꼬샜잖아. 야 영물로 왔다가 내일 가자. 못 일어날 텐데. 원래 영월 유튜브 선배님은 네 분이시던데. 6분. 아 6분이서? 6명이 같이 시작했어. 아 우리 축구도 같이 죽고 여자들 넷, 남자들 요렇게 둘. 근데 이제 평일날은 직장 다니니까 못 오잖아. 우리는 순다지 그냥 도깨비한테 걸려가지고 예. 왔고 우리는. 그러니까 완전히 지금 저 도깨비는 공탱급이고 이제 올라오시는 숨차는 장면을 찍었어야 되는데 굉장히 그 같은 동생 상면이라고 같이 숨 차면 되게 재밌거든요. 진짜 미쳐. 내 입자 올라오는데 이 저 고라니 울음소리를 계속 명이 왔어. 지금 저 공텐 게다 저 뭐야 도깨비는 그다음에 공육. 아니 우리 아운데 차 끌고 올라와서 여기까지. 아유 저기 어디? 그 형님네 차 아시죠? 형님 차는 알거든요. 딱 이렇게 아니 영차 가져왔어. 아니야. 저 쌍용 프리스모. 아이고야 잘못돼 아까. 스포티지 않으세요? 스포티지. 스포티지다 참. 이 형님 차 가져왔지. 맞다. 그까지 왔어. 거기까지. 근데 어떤 놈들이 요 올라오면 걸어 올라온다고 막 그딴 소리를 해. 저기 저 밑에서 막는다고. 네 저기 석회석 공장에서 그 유튜브들 조금 배려해 주셔서 그게 이제 여기 봉사로 온다 그러면 차단기 올려주신다고 하시더라고요. 근데 막는 사람도 없구만. 오늘은 없던데. 예 오늘 저도 그냥 바로 올라. 경비도 없고 아무것도 없어. 사람 둘이 왔어. 한 달 전에는 실제로 차단기가 그래 그랬었어. 차단기가 닫혀 있었어요. 맞아. 근데 두 사람이 우리한테 오더라고. 그래서 태백서 오고 동에서 왔는데 이러니까 아유 그러시냐고 이러면서 어르신한테 뜻하게 뭐. 사과 형님 털이 또 좋잖아. 예 맞습니다. 뭔가 옛날 관가에도 계셨고. 오늘 이거 이제 아무튼 시청에 있는 사람 아닌가. 여기다 형님 이거 다 줄 수 있을까요? 한번 도전해 보겠습니다. 뒤에 떨어져야 되겠는데. 우리 저 매월당 형님은 힘쓰는 게밖에 없는데. 육답을 계단에 뒤에 떨어져야 된다고 괜히 막 잡고 자 올라갑니다. 된 계다고 아우. 육답을 계단하니까 가볍게 미소와 함께 올라가십니다. 저게 따닥따닥 쌓는 거. 육답을 계다요. 그래서 다음 우리 중장형이 형님 뭐 사람 수준이 아니시죠? 저희 왔을 때는 뭐 그냥 여기서 형님 폼이 잘 안 되니? 도끼가 좀 나이가 도끼를 오래됐죠? 내가 다음에 하나 사오려고 쇠로 된 게 있어요. 그죠? 이거는 자루가 부러지려고 그래요 지금. 아, 그대로 내리치질 못하고 곧 부러져 이거. 그 진짜 아까 내가 했던 말 난 농담이 아니고 정말 나무가 없는 줄 알았어요. 다행히 근데 이 양반이 얘기 들으면 바뀌더라고. 물을 사을지 않는 거야. 아니, 어떻게 보면 솔직하게 표현이 얼마나 불쌍하나. 여기 오시는 분들이 미천대 좀 올라와서 한입씩이라도 해드리거나 내가 내 자랑하려고 하는 건 아니고 나무 해온 사람이 없다는 거야. 조금씩 하는 분들이 있는데 자랑하셔도 돼요. 나무 형님이 다 하시잖아요. 그 겨울 내내 내가 한 번 떼다 이러시면서 나는 왜 누가 많이 떼다 내가 많이 떼고 나무가 그래서
그래서 내가 이제 또 우리 아버님 봤는지 몰라도 개인 택시로 바꿔서 예, 맞습니다. 시간 좀 있어 이제. 아, 전에는 올라면 회사 눈치 보이고 이런데 돈이 뗄 거야 조금 얘는 뭐 많은데 그때는 시간이 음, 좀 그러네. 아니 뭐 어떻게 이제 뭐 일차비 온거 아까 무리하게 뭐 합동해서 촬영 좀 저기 하도록 하겠습니다. 이분은 네, 거의 사람 수준의 김정기 형님이십니다. 얘는 여야 또 나무 해결이 좀 되거든. 그래서, 네, 아주 새파랗게 젊은 놈이 또 카메라만 들고 있으니 좀 그렇거든요. 아 이제 맞습니다. 연수를 받아서 높이 좀 도전해 보겠습니다. 얘는 나가고 오시려고? 전남대 떼기는 또 회기다는 애는 얘는 저는 기왕이니까 저는 무거워지는 고기죠. 또 회기 이렇게 형님 이렇게 크게 갖고 오시면 제가 저는 그거 젊은 아, 사람이. 형님 수준의 근데 내 경험으로 봐서는 예. 여기 지금 그렇게 아, 나무가 이렇게 보면 거의 예, 긴데 나무 많이 들거죠. 이제는 이제 아침에도 선물을 이제 물을 한 칸 또 끓여줘 그늘 끓여줘 아침 저녁 끓여주기 때문에 남이 많이 든대 한집 지금 막 올라와서 하루 끓이면 한집 더 그게 어느 또 밥도 이제 형들 못 도끼질 하는 걸 많이 해서 봤거든요. 또맨 이제 눈이 아, 형님 제가 자, 편집을 좀 주셔야 되는데. 공투가 나무를 뜨고 있습니다. 아, 김 작가님 편집 안 하시는데. 자, 갑니다. 편집 안 해요. 작가님만 안 하는 게 아니라 나도 안 해요. 너 이제 부러진다. 인텐도 빠지고, 인텐도 빠지고, 육자분도 빠지고, 공투가, 밥을 웃기잖아 우리도 공투가. 조금만 이제 밥이 나왔다고 이발사가 힘이 없는가. 아이고 할아버지 또 누구 그래서 아, 자기가 부러지니까. 안 돼, 이거 때려. 이 요령 좀 보시죠. 요령이 안 돼. 자, 아, 자, 이거 부러진다 이제. 안 돼, 안 돼. 안돼. 예, 아, 선수 교체하겠습니다. 원래 이거 항상 이게 아, 살살 달려야 되는 거요. 마누라가 속대기면 깍대님 부인이 예. 뭐라 하면은 해 됩니까? 너무 좋게 먹고 있어. 밥을 따면 아, 밖에 잘 못 돼요. 갔다가지고. 하긴 왜 나무가 결이 있어요. 야, 오늘 중장비 세대가 와요. 소주 먹고. 공탱이. 아우. 자, 이게 지금 이게 파면 그냥 나가. 콧대 나가는 거. 공탱이 도끼가 나무 이게 캔. 세로 됐으면 막내리 치면 되는데 아, 얘는 딱 새끼면 그냥 나가요. 제가 못한 게 아니에요. 그렇지. 도끼 약한 거니까 요즘 부탁드립니다. 공탱이 지금 나무 패고, 육답으로 지고 가려고 준비하고, 예비, 예비는 공투가 대기하고 있습니다. 나무가 아, 모지네. 넘어간다. 나무가 모지러. 아, 야, 이거를- 못한 게 아닙니다. 이걸 조금 떼가서, 둘이 가서, 난 나이가 많이 못 갔고, 그건 매년 차이 나지도 않는데 자꾸 나이 많다고 그래. 4,6년 개띠. 옛날에 광산버섯 10년 버시요, 객지버섯 몇년 버시 아, 했는데 10년이면 무엇이 맞는데 10년이 넘잖아. 안 먹는데요. 8년 개띠라니까. 처음 듣는 얘기인데. 78세. 내가 그러잖아요. 끝까지 생기면 숨기는 거예요. 한번 세개 자, 조금 이상한 소리가 들려더라도 이해하세요. 4,6년, 4,6년이라는 건 나이가 10살 속이면 4,6년이다. 5,6년이거든요. 근데 4,6년 개띠. 저 뭐라고 저기 나가 78. 많이 나오네. 아, 몇주 나오는데 오늘 저 난구를요. 절에 이게- 이빠이 해가지고 요 밑에 끝까지 5지. 제가 정확하게. 그전부터 와서 보면요. 어르신 잔잔한 가지에다가 이거 5개만 넣으면 하루 때. 그리고 이 나무가 마르면은 밑에 불쏘시개에서 굳이 가늘게 뺄 필요도 없어요. 이딱 좋아서라고. 좀 이때에 불감이 있거든. 고추가 얼마나 실하게 잘 됐는지. 아 근데 사실은 저 밑에서도 걸어가서야 뭐 고차풍제라고 사실은. 오늘 얼마나 편한지 걸어와가지고 깍듯하게 아유 그러십니까 이렇게 기분까지 아, 그러니까 자식들이 이제 알아보는 거구나. 이래서 그 주민 둘이서 아니 와가지고 옷 입은 어디 게 가시냐고. 일반 직원이 아니요. 아,
조금 벼슬이 뭐 어. 게장이나 뭐 반장은 돼. 아. 근데 그 석회석 공장에서도 불빛이 영상을 보시나 봐요. 아이고 보는 사람이 네, 한두 개야. 그래서 그게 이제 뭐 돈이 다 누르주시지 않았나. 답변 말지만 근데 형님들 뭐 좀 드셨어요? 니안 먹었지? 아니요, 제가 좀 과일 좀 드릴까요? 과일 좀 아니 많이 이거 사가지고. 요거 패고 요거. 네, 요 그럼 패고 우동권에 가지 그래 먹으면 또 제가 과일 좀 준비할게요. 오케이 오케이. 네, 지금 드실 수 있죠? 저 촬영 없어서 뭐 꽂아놓고. 예, 없어서 제가 과일 좀 자를게요. 그 촬영 꽂아놓고 해. 이거 뭐 카메라가 많아가지고 여기 괜찮아. 꼼짝을 못하겠네. 어차피 유튜브 촬영하러 왔는데 관계 없어. 네. 야, 먹는 역시 게 공텐이 틀려. 공텐이 틀려. 먹는 한 자, 오늘 나무를 이빠이 5찜을 했습니다. 맞습니다. 야, 이빠이 5찜. 자, 이 썩은 나무마저도 어. 우리 저 할아버지를 위해서 어, 이렇게 어. 역할을 하고 있습니다. 자, 진짜 이거 아주 안에 한 개도 안. 이 나무산이라서 썩은 거라도 함부로 비면 안 돼가지고. 그렇죠. 그거 넣고 넘어진 거. 우리 이 뒤에는 전부 할아버지 산이에요. 근데 나무는 저쪽 아니, 저가 경계를 몰라서 그렇지. 또길 줬잖아. 그래도 조심한다 이런 얘기인데 뭐 어쨌든 따라있는 나무는 안 됐잖아요. 그러니까. 죽어 엎어진 거 이런 거지. 어쨌든 배아를 저 대마리 갖다 놔. 또 깨져. 그 뭐지 이제 합작하는 것 같은 한데. 뭐가 여기까지 올라올만 해. 올라올만 해. 아이고 저 밑에 걸어오라고. 사람이 살아 계신 동안 내가 도와드릴 수 있겠어. 아 저게 자 혹시 모르지만은 우리 그 석회석 공장 관계자님 고맙습니다. 네, 고맙습니다. 혹시 뭐 보실지도 모르니까 저희들 이렇게 봉사활동 이렇게 해주셔가지고 네만 사가지고 한 마리 죽고 이제 고맙습니다. 이런 거 저녁에는 너무 괜찮다. 네, 오늘은 이렇게 그 유튜브 하시는 우리 대 선배님들과 함께 촬영을 진행하도록 하겠습니다. 형님은 지금 저 장작을 패고 있으시고 저는 다소곳하게 과일 좀 깎겠습니다. 아, 어르신, 아이고, 뭐 좀 드셨어요? 무지개 먹다 그는 무지개 아니고. 예? 무지개 오냐고 막 갖다 아, 빠져. 무지개 오셨어요? 네, 나는 제대로 놓고 살게. 아, 이리 좋은 사람들 나는 하고 뭐또 그래 먹고 가는 아. 물렁물렁하게 잘해. 과일하고 어제 그 그냥 좀 수고 안 먹고 뭐 개봉 거는 안 그냥 맨날 돈 먹고. 아이고. 차가 그게 있거든요. 터보. 아, 터보. 터보 스프티기. 아이고. 아유 그건 뭐야? 고반이 이게 제 이게 저도 처음 봤는데 이게 수박입니다. 수박. 수박이 뭐또 저런 게 있나? 이게 노란 수박. 이게 노란 수박이라더라고요. 아 백두산. 이렇게 집에서 장작 예, 과일이 좀 깎아서 형님들 지금 뭐 같이 먹는 나무를 좀 하고 계신데 과일 좀 수분 섭취 좀 하고 뭐지 김밥 먹는 가져가고 막 어르신들 좀 드리고 또 아들도 어머니가 말 안 들으면 시퍼런 나무에 갖다 주는 거요. 그냥 안 타잖아. 어머니가 잘 보이지. 맞다니까 진짜. 이거는 도마도는 뭐야? 깨놓은 거. 아유 내가 좀 올라가서 그런 아이 거지. 새끼야. 파일 잘 제가 갖고 살아. 왔어요. 네. 자, 좀 올라갈게요, 어르신. 올라와. 예. 아이고. 올라가가지고 뭐 잡고 해가지고. 아이고 고기 잡숴네 벌써. 근데 기자 되어야 돼. 아 배우셔야 돼요? 지금 뭐 안주 잡혀가지고 오는데. 아유 안주거리 많네요 오늘. 네. 식사하셨어요 형님? 다 했어. 안주 먹고 물 뜨러 갔다 왔지. 아 그래도 아주 뭐 그래 먹고 있어. 역시 형님 다 드시면 정리 좀 할게요. 이건 뭐지? 아,
그렇겠지. 주방이 따로 없기 때문에. 그거는 저런 일이 그러잖아요. 닭이 두 마리인가? 그건 뭐 닭도 길낼 거고. 이게 아유 제철이라 세 마리네. 좋다. 향이 좋아요. 난 올해 저한테 하나도 안 올라. 시가 고생이지. 아, 전문가 저한테 하나도 안 오는데. 저한테 한 세 마리요. 10일 넘었는데. 10일이요? 어이구, 안 올라. 안 올라와요. 고정을 빌려 이제. 뭐지 저 깨끗이만 매월장님이 아니라 야, 그 비가 잘 왔네 오늘. 기름 들었어. 기름 먹으면 물이 걷었다며 그 이건 내가 얼마나 좀 다른 들으면 네. 약을 타가지고 얼떨 붕 잡아야 돼. 한톤 물이 그렇지. 이거 한번 올려면 아유. 아 근데 제가 이제 제가 형님이라고도 괜찮을까요? 돈 받고는 못 올려. 옛날에 형 나무 좀 해보셨네. 유튜브 하러 올라오지. 아, 김사카 형이 같이 올라야지. 아이고 그 소리를 같이 낼 수가 있는 거. 아까 올라오면 저는 한 번에 못 올라가요. 한 3번, 4번 쉬어야지 올라가요. 이제 우리 천천히 올라오면서 예. 아까 묘회가 쉬고 아, 묘회가 쉬고 그럼 요거 남하러 가가지고 싹 그거가 올라갔잖아. 해가지고 아, 그래놓고 또 먹고 예. 또 물들이 간다 아니까. 칼에 끝내겠다 이러실 생각인데. 헌병! 저쪽에 아이고, 계신 분은 좀 건달과 뭐 나도 저렇게 답답 죽고 일이 하려고. 뿅을 산골에 건달과 그거 이쪽은 행사하고. 성실과. 내가 성실한 게 거지. 참나 진짜. 지게도 가져서 작은 거 갖다 놓고 일하는 거네. 이게 고기 지금 구워라, 안에 물 들어가. 그거는 그 뭐지, 대단한 지금 분이야. 내가 옛날에 그 운동도 밭으로 많이 가면 하시고 되는데 한문도 잘 쓰시고 참 제가 정말 가끔 깜짝 놀랄 때가 있습니다. 그 양반이 신입사원 보통 분이 가지고 아니에요. 진짜 그분이. 이분도 사실은 보통 분이 아니에요. 이분도. 아 형님 저기 5만 명 축하드립니다. 아이 고마워. 아이고 참 여러분 나무 이거 얼마나 욕심 많지? 이렇게 넉짐인가 지금 나왔어요. 꾸준히 아, 꾸준히 하니까 난 아, 되더라. 영상을 어쩜 그렇게 많이 올리세요? 그러니까 와. 6개, 영상 3개, 소주 3개, 이런 소리가 진짜 처음부터 끝까지, 지금까지. 그러니까 뭐 아, 이래 오늘 이래 해가지고 하면 뭐 그냥 큰거 적은 거 뭐. 아유, 너는 시골이요. 시골이라서 예. 영상 찍을 때가 많아. 응. 나가면 빈집인 거지. 아, 좋은 걸 못해서 탈이. 저 밭쪽 좀 하나 저기. 근데 형님 영상이 되게 멋있는 게 그 네 분이서 다음 주 일상탈출님, 송할머니님, 이거 배열대님 그리고 김사장님 네 분이 카메라 이거 들고 찍어 가요. 이랬으실 정도면 영상이 이게 보통 좋죠. 반인이 아니에요. 아, 저는 그게 같이 유튜브로서 그게 막 그렇게 멋있더라고요. 그 형님 내 나이 그거를 들으면서 제가 그때 줘야지 독대. 넌 넘어지면 이제 아유 형님 안 돼. 너 내가 지금 때가 찍고 있어. 넘어지면 너는 너 안 들고 댕겨 너. 뭐 그래 그들 줘야겠는데 욕이 잘라가. 그 옆에 도깨비가 들어줘. 들어줘야지. 너야 임 작가 산에 빠져 깨끗하게 아이고 세다. 예예예 임 작가. 힘내. 힘든데. 아이고 왜 야 그. 어제 그냥 안 잡고만 다리 들고 그건 걸렸네 진짜. 형님. 예. 어디로 가요 또. 아 나무가 많긴 많네. 참 진짜. 여자분들이 이런 남자를 낳으면 걱정이 없는데. 아니 날건게 아니라 작년 거 초박아야지. 아이고. 이게 이제 또 문제는 저쪽에 발이 또 안 닿아요 이게. 그거 초박았다 하면은 어르신한테 혼난다. 아 이게 문제는 네 초박는다. 어제 내려놓을 때 초박는다고 그러는데. 뒤로 쳐박게 생겼네. 어디가 통이는 데. 처방다. 그거밖에 없어요. 그건 다이 좀 넣으면 돼. 아이. 그건 다이 좀 그때 한다고. 예. 상지개꾼이에요 상지개꾼. 야참 착하다. 그걸 뒤를 쳐박아지 유튜브에 촬영을 하지. 아 나 진짜.
심정전으로 따지면 뺑덕입니다. 아유 참, 그거 참 나 진짜. 야 지금요. 우리 어르신이 표정이 너무 깍제 TV 이거 와가지고 지금 이렇게 야이 산골에서 아 이거 형님 이거 더 깎아야 되는 거 아닐까요? 아니요, 깎은데 너무 우리 어르신 깎으면 안 복도 돼. 많네 이게 보면 이 산골에서 머리 깎아줘도 오셔 나무 참외 뭐 이런 걸 먹을 수 있다는 자체가 진짜 아니 음식은 아 저도 도깨비 형님 배웠는데 이거를 조면시 비싸야 된다고. 이게 이게 호박이야 뭐요? 이게 저기 수박이는 예? 수박이라면 수박이야. 자, 자 한번 공개하겠습니다. 자 이게 수박인지 럭비공인지 넓기고 한번 와, 공개하겠습니다. 나무 많이 열었다. 아까 육군이 있었는데 와 할아버지 오늘 저녁에 따뜻하게 자, 잠깐만 오케이. 잘 나오죠. 끓여놓은 게 얼마나 자. 큰데. 그렇지 이게 수박이에요. 근데 이게 수박입니다. 수박이 빨갛죠. 우리 빨갛지만 하나 둘 셋. 자 그 참 신기한 거네. 호박입니다. 호박. 호박은 아니고 수박이에요. 수박 노란 수박. 수박 딸기. 달지 안 달지 모르겠네. 지금 그 지금 때문에 뭐도 딸기. 아 눈이 더 벗겨 낼까요? 이게 껍질이다. 아 이거 너무 꺼지내도 안 돼. 아 그래요? 그냥 그 약품 줄 때문에 그 약품은 그게 먼저 사도 확실히 이거 좀 벗겨 낼까? 이 맛이 없다. 아이 이건 난 들려 그렇겠지. 이건 나이트 하나 운전한 경우나 아 진짜 미치겠네. 근데 이런 걸 가지고 참나 이것도 그래. 없어요. 우리 나이타가 너도 왜 웃어? 그릇이 주머니에 주머니. dum이 내가 없어. 어디 불러고 경찰하니 그것도 물이 쌌는데 쉽게 꺼내야지. 그 배트리 꺼낸 게 있어. 오늘 이제 그 불이 약간 튀었거든. 안돼 버렸어. 그도 안 못 산다잖아. 그렇게 불이 안 좋은 거 가지고 댕기면. 어이구 나무가 팍 부러버렸네 진짜. 아주 왔죠. 몸을 아끼세요 좀. 몸을 아끼시라고. 그러니까 나 빼놓고. 그거를 태고 유튜브라는 걸 사람들이 캐요. 야 캐줘요. 예. 형 어르신 저 뒤 벌통에 입구에 벌이 잔뜩 붙어있는데 뭐 본봉하려고 그런 거 아니에요? 벌통에 분분 끝났지. 입구에 벌이 잔뜩 모여있는데 새끼 날라고 그러는 거? 아니, 벌이 내가 볼게요. 아 형님도 마세요 그거. 새끼 날만 벗어 나갔지. 아니, 어디 있어 벌이? 저 뒤에 걔는 하던 저 뒤에 주무시고 가세요. 네? 주무시고 가세요. 안돼 그냥 가셔요. 내일부터 이제 오늘까지 그럴 거 내 자신한테 아니 허락을 내 자신한테 데이트식 허락이 아, 내 자신한테 깍선님도 그런 거 있잖아요. 저도 올 월찬했습니다. 자기 나름의 규정. 예, 저도 올 이발소 월찬했습니다. 아 제 그래. 자신한테. 오늘 그 1박 하시겠네? 예? 1박 하시겠네. 가야 돼요. 아 좀 차고 가 좀. 내일 애들 학교 보내야 돼가지고. 아 어르신이 외로우신데. 아나 전에 어르신 머리 빡빡이를 빗고 어다가 아, 너무 빡빡만 해도 안 돼. 나만까지 놀이. 어르신 놀이 하는 거 놀이. 아이고야 나무가 그냥 야. 엄청 늘었네. 매월당 파이팅. 아 진짜. 아유 있는 많지. 아뭐 짜증 자꾸 내리잖아.
야, 이거 반. 아이고. 그 도모도는 뭐 이렇게 아, 하고 해요. 저 정도면 제가 뭐. 내가 막 도모는 이거 농가 보는데. 거리. 제가 뭐 상모중이네. 그럼 쌀 세가면 3호승. 농가 세 거리. 내가 이제 버렸어. 그다음에 내가 지금 하면 꼭 내가 내복 있지, 내복. 예. 내복 한 벌. 근데 저 매월당님 저 귀 뒤에 뭐 있는 거 저거 금방 뗄 수 있는데 저거. 여기 턱 나온 거. 야. 그게 뭐 복이라고. 에이 복은 무슨 그럼 너 일로 와봐. 칼로 끊어줄게. 뭐 있어? 귀 뒤에 그혹 있잖아 혹. 저거 저 약국에 가면 응. 저 사흘이면 빠져. 뭐 이렇게 바르는 튀는 약 비슷한 게 있는데요. 그거 바르고 실로 살짝 묶어 놓으면 똑 빠질 거예요. 복이라면 복이 뭔 복이야. 다 듣기 좋으라고 하는 말이지. 그 쥐눈이 쥐눈인가 뭐 그거예요. 그 쥐젓. 뒷눈이라 그 백인 그 아 뒤에 요만한 호뿌리 같은 게 있는데요. 저거 뒷눈이라 떨어져요. 백인 뭐 아빠도 저몇 년간 떨어진다. 아니요 요즘 약이 좋아요. 저 내 아는 사람이 3일 만에 떨어지더라고. 뒷눈에 박아놓으면 이거 한겹대로. 3일 만에 실로 묶어 놓고 약을 바르면 자고 나면 똑 떨어져 버려요. 아, 병원 약국 가면 있어. 병원 안 가고요? 안 가도 돼.